안녕 친구들. 오늘은 숲속에 봄이 온 걸 느껴볼 거야. 첫째로는 이렇게 살금살금 나오는 새싹들을 봐봐. 작은 씨앗들이 자라서 이쁜 싹이 되고 있어. 새싹들이 자라는 모습을 보면 설레임이 느껴지지 않니? 둘째로는 새들의 지저귀는 소리가 있어. 참새가 쨍쨍이 햇살 아래에서 지지르고 있어. 셋째로는 나비들도 나오기 시작했어. 다양한 색깔의 나비들이 마치 화려한 나비들을 보러 가볼까? 이렇게 숲속에 봄이 찾아오면 자연도 사람도 행복해지는 거야. 함께 숲속의 봄을 느껴보며 즐거운 시간 보내자고.